నీకోసం చూస్తున్నాం. మేము ఫస్ట్ నుంచి చెప్తా ఉన్నాం, ఈ ఎన్నికల్లో ఖచ్చితంగా టీడీపీ బలపరిచిన అభ్యర్థులు ఘన విజయం సాధిస్తారని. ఎందుకంటే గత కొద్ది రోజులుగా మనం చూస్తా ఉన్నాం ప్రభుత్వం మీద ప్రజల్లో ఎలాంటి వ్యతిరేకత ఉంది. ప్రత్యేకించి గ్రాడ్యుయేట్స్ అంటే మొత్తం చదువుకున్న వాళ్ళు. ఉత్తరాంధ్రలో అభ్యర్థి చిరంజీవిని అనౌన్స్ చేసిన తర్వాత ఖచ్చితంగా భారీ మెజార్టీతో గెలుస్తారని మొన్న ఎన్నికల రోజు చెప్పాం. మరి దానికి అనుకూలంగానే ఈరోజు ఫలితాలు చూస్తూ ఉన్నాం. ఫస్ట్ రౌండ్ కంప్లీట్ అయింది. ఇప్పటికే దాదాపు 4,000కు పైగా మెజార్టీతోటి వేపాటి చిరంజీవి గారు ఉన్నారు. సెకండ్ రౌండ్ కౌంటింగ్ అవుతూ ఉంది. ఇప్పుడు అందిన సమాచారం ప్రకారం సెకండ్ రౌండ్లో కూడా అదేవిధంగా భారీ మెజార్టీతోటి చిరంజీవి గారు ముందుకెళ్తా ఉన్నారు. ఒక్క ఉత్తరాంధ్రయే కాదు, మొత్తం తూర్పు రాయలసీమ కానీ మిగతా ప్రాంతాల్లో కూడా టీడీపీ అభ్యర్థులు భారీ ఆధిక్యత. ఇదే టెంపో కొనసాగుతుంది. డెఫినెట్గా అన్ని ఎలక్షన్స్లో 3 ప్రాంతాల్లో కూడా తెలుగుదేశం బలపరిచిన అభ్యర్థులు ఘన విజయం సాధిస్తారని చెప్పి భావిస్తూ ఉన్నాం. ఇది ప్రభుత్వం యొక్క పనితీరుకు రెఫరెండం అని చెప్పి మనం చెప్పాము. మేము ఇదొక సెమీఫైనల్ ఎలక్షన్ కూడా చెప్పడం జరిగింది. మరి ఈ సెమీఫైనల్ ఎలక్షన్స్లో అధికార పార్టీకి సంబంధించి ఎన్ని రకాల ప్రలోభాలకు గురి చేశారు, ఎలాంటి ఒత్తిడిని తెచ్చారు, ఏ విధంగా డబ్బు విచ్చలుడి ఖర్చు చేశారో అవన్నీ మనం చూసాం. అయినప్పుడు కూడా విఘ్నులైన ఓటర్లు తమ ఓటు తెలుగుదేశం పార్టీ అభ్యర్థులకు వేసి ఒక స్పష్టమైన తీర్పు అనేది ఈ ఎన్నికల ద్వారా ఇచ్చారు. ఇదే టెంపో రేపు రాబోయే జనరల్ ఎన్నికల్లో కూడా కంటిన్యూ అవుతుంది. ఖచ్చితంగా భారీ మెజార్టీతో మళ్ళీ తెలుగుదేశం ప్రభుత్వం రాష్ట్రంలో అధికారంలో రాబోతూ ఉంది. ఎప్పటికైనా సరే ఈ ఎన్నికల ద్వారా ప్రభుత్వం ఒక గుణపాఠం నేర్చుకోవాలి. కనీసం ఈ సంవత్సరం పాటైనా సరే చక్కటి పరిపాలన అందించాలని చెప్పి కోరుకుంటా ఉన్నాం. ఈ ఎన్నికలైన వాళ్ళకి ఒక మంచి లెసన్ తెలుసుకుంటారని చెప్పని ఫీల్ అవుతా ఉన్నాం. సార్, ఈ ఓటింగ్ టీచింగ్ ఎఫెక్ట్ అంటారు టీచర్స్ ఈ ఓటింగ్స్ టీచర్స్ కానీ గవర్నమెంట్ ఎంప్లాయీస్ కానీ వేసిన ఎఫెక్ట్ అంటారు, అంటే వాళ్ళ సమస్యలు కానీ డెఫినెట్గా. ఎందుకంటే ఈరోజు మనం ఒక ఆ సెక్టరు ఈ సెక్టర్ అని కాదు, అటు ఉద్యోగులు, నిరుద్యోగులు, అలాగే బిజినెస్ పీపుల్, వాళ్ళతో పాటు ప్రతి ఒక్కరు కూడా ఈరోజు ప్రభుత్వం పట్ల ఒక అన్హ్యాపీగా ఉన్నారు. ఈ ప్రభుత్వం పనితీరు పట్ల విసుగు చెంది ఉన్నారు. అందుకే ఈ ఎన్నికల ద్వారా వాళ్ళు వాళ్ళ రిజల్ట్ ఎలా ఉండాలో చూపించారు ప్రభుత్వానికి కూడా. ఇప్పటికైనా వాళ్ళు ఒక గుణపాఠం తెచ్చుకోవాలని చెప్పి ప్రభుత్వానికి కోరుతా ఉన్నారు. సార్, ఇది వైసీపీ వ్యతిరేక ఓటా లేకపోతే టీడీపీ అనుకూల ఓటుగా చూడాల్సింది? అంటే ప్రభుత్వం అధికారంలో ఉంది కాబట్టి ఖచ్చితంగా వైసీపీకి వ్యతిరేక ఓటు, అట్ ద సేమ్ టైం వైసీపీకి వ్యతిరేక ఓటు వేరే అభ్యర్థులకు వెళ్ళవచ్చు.